내리는 비에 흐르는 눈물이 씻겨졌다 나의 새 아이를 땅에 묻고 돌아오던 바로 그날 밤 그렇게 슬픔이 씻겨나간 자리는 분노로 채워졌다 나의 분노에 맞서르는 인간이여 세상을 구할 수 있다고 오진의 은총이 환기한다고 믿고 있겠지 하지만 믿지 마라 너도 한때는 너희들처럼 오딘의 은총이 함께한다 믿었다는 걸 오딘, 로키 그리고 당신이 만들어갈 신화 오딘, 파랄라 라이징 오딘, 로키 오딘, 로키 오딘 오딘, 로키 오딘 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 오딘